బంగారం హ్యాపీ బర్త్డే. పుట్టిన రోజుకి డైమండ్ నెక్లెస్ కొనలేదని మొగుడుతో గొడవ పడి పుట్టింటికెళ్ళిపోయిన భార్య. న్యూస్ అల్లుడు పేపర్లో వచ్చింది. ఏటి పుట్టినరోజు కొడ్డానం కొనలేదని పొట్లు దంచిన రోకలతో కొత్త టీవీ పగల కొట్టేసిందా? మన ఇంట్లో మిక్సీ ఉందండి. ఊళ్ళో అల్లుడు ఫోను ఫోన్ ఎత్తకుండా మాట్లాడేస్తుంది. టచ్ ఫోన్ గురించి తప్పు. అల్లుడు మా అమ్మాయి గిఫ్ట్ ఏం లేదా? వాళ్ళ మాటలేం పట్టించుకోకండి. పాలన్న దాంట్లో తప్పే ఉంది. కానీ నా బంగారు లాంటి పిల్లానికి బంగారం కాదు, బంగారం కన్నా విలువైన భూమి కొన్నాను. ఎక్కడల్లుడు? ఇతికా గ్రూప్ వారి శాంతం మెడోస్ లో ఓపెన్ ప్లాట్ కొన్నాను. నిజామాబాద్ హైవేలో మేడ్చల్ నుంచి చేగుంట వెళ్లే రూట్ లో బెస్ట్ ఫెసిలిటీస్, బెస్ట్ ఎమ్యూనిటీస్ ఉన్న బెస్ట్ ప్రాజెక్ట్, లోయెస్ట్ ప్రైస్ కూడా. రోజు రోజుకి నా భార్య మీద ప్రేమ ఎలా పెరుగుతుందో ఈ వెంచర్ లో ఓపెన్ ప్లాట్ వాల్యూ కూడా అలాగే పెరుగుతుంది. అందుకే అక్కడ ఇన్వెస్ట్ చేశా. మా అల్లుడు బంగారం. సో మీరు కూడా ఈ వెంచర్ లో ఓపెన్ ప్లాట్ బుక్ చేసుకోవాలంటే స్క్రీన్ మీద ఉన్న నంబర్ కాల్ చేసి బుక్ చేసుకోండి.